ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរគុណសួស្ដីលោកអ្នកនាងមនស្សាភិជូខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបានសូមជូនកម្មវិធីផ្សាយរបស់ភិជូខ្មែរពិភពលោកសម្រាប់ថ្ងៃសុក្រ2ខែមិញឆ្នាំរកាឧបសគ្គពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី2ខែកុម្ភៈគ្រិស្តសករាជ2018លោកនេនអ្នកស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកនេននឹងបានស្ដាប់នាទីសម្លេងរំដោះជាតិខ្មែរដោយថ្ងៃនេះលោកសសវណ្ណនឹងបន្តសម្ភាសជាមួយអ្នកស្រីបោះសបានៅប្រទេសបារាំងស្ដីពីការវិវត្តនៃស្ថានភាពនយោបាយទូទៅនៅក្នុងប្រទេសកម្ពុជាតាមដោយនាទីសិភៅខ្មែរនៅណាជាឃាតករនិពន្ធដោយលោកសាស្ត្រាចារ្យហ៊ុនស៊ីឋានអានជូនស្ដាប់ដោយលោកសានសុវត្ថិរួចហើយមាននាទីតន្ត្រីប្រចាំថ្ងៃតមកមាននាទីសិភៅឬសារមនីអាកំបាំងក្នុងវាំងស្ដេចខ្មែរនិពន្ធដោយលោករលងមីយ៉ារៀបរៀងអត្ថបទសម្លេងដោយលោកនួនសវាងពីសហរដ្ឋអាមេរិកបន្តមកទៀតមាននាទីប្រពុទ្ធសាសនាសម្ដែងដោយព្រះរាជគុណសានសុជានាទីប្រវត្តិសាស្ត្រខ្មែរប្រចាំថ្ងៃសុក្ររៀបរៀងដោយលោកមេសុភីរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនាទីពីនេះរៀបរៀងដោយលោកសានសុវត្ថិបាទជាបឋមនេះសូមអញ្ជើញលោករនាងស្ដាប់នាទីសម្លេងរំដោះជាតិខ្មែរដោយថ្ងៃនេះលោកសសវណ្ណអ្នកនាំពាក្យនៃចលនានឹងបន្តសម្ភាសជាមួយអ្នកស្រីបោះសបានៅប្រទេសបារាំងស្ដីពីការវិវត្តនៃស្ថានភាពនយោបាយទូទៅនៅក្នុងប្រទេសកម្ពុជាដល់វត្ថុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបាទសសវណ្ណនៃនាទីសម្លេងរំដោះជាតិខ្មែរសូមជូនបទសម្ភាសរវាងខ្ញុំបាទនិងអ្នកស្រីបុស្បាអំពីការវិវត្តនៃស្ថានភាពនយោបាយនៅប្រទេសកម្ពុជាភាគទី3ជាភាគបន្តបាទដឹករឿងសពថាដើម្បីលៀបពណ៌កំតិចមិនអោយអ្នកណាធ្វើអីតាមហើយដើម្បីឲ្យមានតែគេហើយនឹងហ៊ុនសែនគេធ្វើអ្វីទៅទីតង់ធ្វើកម្មអញ្ចឹងបែរថាពលរដ្ឋខ្មែររហូតដល់ពេលឥឡូវហ្នឹងគឺគេអត់មានទុកផ្លូវអីក្រៅពីផ្លូវទី1ផ្លូវទី2ប៉ុន្តែផ្លូវទី1ផ្លូវទី2គឺជាផ្លូវដែលរួមគ្នាតែមួយហើយរួមគ្នាស្ទាក់ត្រួសទាំងអស់បាទពីព្រោះវាអត់ប្របាក់យល់ទេខ្ញុំឃើញថាកន្លងមកហ្នឹងលោកសំរងស៊ីក៏គាត់បានប្រកាសអបអសាទរថាគាត់វាយគណៈបកប្រឆាំងផ្សេងៗដួលអស់ហើយឥឡូវនៅតែភាគីគាត់ហើយនឹងហ៊ុនសែននេះយើងវាយគ្នានៅលើរិញដើម្បីបញ្ជាក់ថាអ្នកណាខ្លាំងជាងអ្នកណាអាចដឹកនាំស្រុកបានជាងកន្លងមកហើយគាត់តែងតែផ្ដាល់ក្តីសង្ឃឹមคล้ายๆទៅឲ្យអ្នកដែលចង់តស៊ូរំដោះខ្លួនចេញពីអាណានិគមដែលគេដាក់មកលើប្រទេសកម្ពុជាបច្ចុប្បន្នហ្នឹងហើយគាត់ជឿទាំងលង្ហិតលងងថាគណៈបកប្រឆាំងនឹងចិត្តឈ្នះហើយបន្តិចទៅអាចឈ្នះអាចមានការផ្លាស់ប្ដូរពិតប្រាកដដែរតែយើងធ្វើម៉េចដើម្បីចេញពីអាការដែលគេរៀបចំពង្វក់ឬក៏គូរង្វង់ឲ្យប្រជាពលរដ្ឋខ្មែរគាត់ដើរហ្នឹងធ្វើម៉េចឲ្យចេញក្រៅរង្វង់ហ្នឹងដើម្បីឲ្យមើលឃើញជាក់ស្ដែងពិតប្រាកដថាធ្វើម៉េចដែលអាចធ្វើការផ្លាស់ប្ដូររួមរួមគ្នាជាកម្លាំងខ្មែរពិតប្រាកដប្រឆាំងជាមួយនឹងរបបផ្ដាច់ការបាទតើប្រជាពលរដ្ឋខ្មែរគួរតែធ្វើអីឥឡូវហ្នឹងត្រាំហ្នឹងកន្លងមកពួកយើងទាំងអស់គ្នាហើយខ្ញុំក៏ឃើញមានក្រុមផ្សេងទៀតដែលមានការចាប់នៅទាំងអស់ហ្នឹងពួកគាត់បានឈិញមកបកស្រាយខំទៅទេខំនិយាយខំអីទាំងអស់ហ្នឹងប្រាប់ពីពលរដ្ឋខ្មែរថាពួកគាត់កំពុងតែចាញ់បោកគេបើស្អីពួកគាត់បន្តជឿបែបហ្នឹងទៀតគឺពួកគាត់មិនស្ដាប់ទាំងអស់គ្នាយើងបានព្យាយាមប្រាប់ពួកគាត់យើងបានព្យាយាមថាហេតុអីមូលហេតុអីចាប់អស់ប្រាប់អស់ទាំងអស់តែពួកគាត់ត្រូវធ្វើយ៉ាងម៉េចឬអីចឹងតែបានសាសនានិយាយពីសម្លេងពិតថាជាសិនពីនិយាយពីចឹងទៅពួកដែលគេកំពុងតែរស់ទីប្រជាជាមួយពួកអណានិគមហ្នឹងគេខ្លាចបាត់មុខរបស់រស់ទីរបស់គេអញ្ចឹងគេបានចេញមុខវាយប្រហារយើងជាច្រើនគឺបាត់អស់ចេញលួចចំណោះតែព្រោះយ៉ាងណាគឺយើងនៅតែជាយើងធ្វើព្រោះយើងជឿជាក់ថាអ្វីយើងធ្វើជាត្រឹមត្រូវហើយយើងត្រូវតែតស៊ូជាមួយពួកបោកប្រាស់ពួកផ្ដាច់ការពួកដែលកំពុងតែនាំគ្នាចាប់សម្រាប់ពួកគាត់ខ្មែរបាទហើយខ្មែរនៅក្នុងស្រុកមួយចំនួនដោយសារការដែលគាត់មិនបានទទួលព័ត៌មានបានទូលំទូលាយហើយគាត់មិនដែលស្គាល់លទ្ធិប្រជាធិបតេយ្យនៅស្រុកគេហ្នឹងតើមានការគាំពៀរមានការទទួលខុសត្រូវអ្វីខ្លះពីរដ្ឋអីអញ្ចឹងក្នុងជីវភាពរស់នៅប្រចាំថ្ងៃហ្នឹងគាត់ពិបាកនឹងយល់ងាយនឹងចាញ់បោកការឃោសនាបោកប្រាស់ផងគេប៉ុន្តែចំពោះខ្មែរយើងនៅក្រៅស្រុកដែលពួកគាត់ថាដែលមានឆន្ទៈតស៊ូដែរចង់រួបរวมគ្នាដែរចុះហេតុអ្វីបានជាគាត់មិនអាចរួបរวมគ្នាជាកម្លាំងខ្មែរតែមួយបានបាទខ្ញុំមើលទៅខ្ញុំឃើញថាបញ្ហាដែលធ្វើឲ្យយើងមានការយល់ឃើញពីបញ្ហាខុសគ្នាហ្នឹងគឺតកតងឬកម្លាំងនយោបាយហើយយើងឃើញអ្នកគ្រប់គ្រងបពឆាំងដែលពួកគាត់ជឿលើបពឆាំងថាអាចនឹងមានការផ្លាស់ប្ដូរតាមប្រជាធិបតេយ្យ
ปัจจุบันนั้นคือปัจจุบันเกี่ยวกับแบบนั่งบ้านเงินฟ้าควอดบ้านพิซซ่ามาหรือเพียบไปเจ็ดแบบอาจจะไม่บังคับหรือขนมหยกมาเด็กพวกบอกฟังกินช่วยก่อนอาจจะบ้านไม่ควอดบ้านตรมพิซซ่าโฆษณาบอกว่าจังควอดตั้งแต่เอาไว้ได้เก่งยิ่งนั่นก่อนไอ้เมื่อคืนทักท้าเพียบเจ็ดได้ในในหยกมาเด็กพวกนั่นหนึ่งความปัจจุบันหนึ่งความปัจจุบันค่ะ เยอะยังเมื่อดังท่าเอาไว้ในพวกนั้นคนหนึ่งนอนประเทศตัวนั่งหลับมาจานนี้หลับมาจานนี้ยังเมื่อตั้งเราพูดยังไงเมื่อคืนนั่งจ้องมองพอดูบางวิมังเสียวบางทีแต่จมูกปวดแต่ก็เจอรู้ผิดนะคือพอดเขาอ่านเยอะดังไอ้ส่งใบกลางยีบักปราศรีนู้นคือพอดชื่อหมอพอดชื่อความเส้นยีคือยีจมูกเยอะเลยยังเมื่อคืนที่กาบักปราศรีเลยควบคุมไว้จมูกปวดคือมีอัตราในสำหรับปวด จังบางสิ่งปวดประการของพวกเบาฟ้านั่งเกินเลยแต่มันโตอ่ะมันโตรถยนต์อ่ะยังออกแนวไปเส้นประคองไปโยกวัดทางนั้นไปทางนั้นเลยอ๋อนั้นวัดประกอบมันต่อเชื่อมทั้งคือนอนเอามีนดีมีกรรมต่อควัดต่อควัดมันจำเป็นที่ให้ไปทางต่อไปเกี่ยวเรื่องมีนท้ายบัตรเชื่อมแต่ตั้งบ่าเป็นทำไมจงกลอยประมาณทั้งไงเนี่ยยังเคยเห็นทางคณะประช่างนั่งฮะโดยเมียนนันกาปตุยไปคืนนี้หรือยังกรมอัตยตะ กรมคางสิทธิ์มนุษย์คือกรมกัญญากรรมมนุษย์เชียร์ให้คางลูกสาวเหมือนซีเมนประกาศเจ้าหลานาต้องครูเชียร์ไอ้พันกวดนั้นท่าจินเนียเวียมวยนอมออกขมายจองคณิตกรมให้ทัวร์อันดรากรมดำไปซ่อมอเมริกาบอชนาวสไลน์นั่งจะติดทัวร์ให้กรมคางเทียดเกลือกยกเกจปรมเปลี่ยนสารเพียบกองปารีมวยจุ่มนวดมาในใจได้ถ้ากรมถึงปีนั่งวิปัจเจียเมียนกาควายกับนัดคณิตประกอบแม่นเมียนกาใบบัตรเตยขนมหรือมวยกับกรอนแต่เชียร์ฉะละเขาได้ปะถ้าเอ่อยังมันตามตามกรมบอกกวด
นโยบายระบอบทำหน้าที่คือบางฝ่ายจบที่มวยของผู้รีจินยงจำสมัยเจริญนุกไอเจริญนุกนั้นแรงยินประวัติยกจำเชียร์มาจ้ะเชียร์จะว่ายว่าจ้าเชียร์เชียร์มาจ้ะเลยเกสิโกนโยบายบอกเกสิเกนยงจำไงตัวเกย์ขอเย่ทาเกย์เกย์นักการผู้สไลด์วิ่งก่อนแต่จิตจิตสระบอกปลาดำใบของฟ้อนในตั้งแต่ยังตรามือรุกโกลบอกเกย์อย่างไม่รุกโกลบอกเกย์คือข้างผู้ริชินยงพันจันจิตผู้ผู้กุมารจันทางที่กว่าเรื่องสมบอกจิตสัมปทานนี่นั่นที่ความโยมมาแปลกหลานผู้ดำใบของหลอดมาจิตจิตสัมปทานจิตโยมมาแปลกแต่คำซาบอกเกย์ซาจิตบอกเกย์คือจันกุมารอันนั้นทางปะสามสีให้บางยังเมื่อรุ่งโคตรบอกปะสนุกยังเคยทำปุกปั้งยังมีใจไปอยากมวยจมล้วนและทราบชอบจมมวยนั่งปุกองตาทองทองให้แต่ยังยังเมื่อเคยองตามวยจมล้วนและยังสับตาเมื่อตัวมีรุ่งโคตรบอกปุกจวนให้ทราบชอบจมมวยปุกอักยังจังไปทำปุกมวยที่จีปุกฉันให้ปุกมวยที่จีปุกโกตาในจมักยาให้นั่งจวนจวนเสร็จจำไอ้ชาเนตามมนต์มาเป็นเด็กปุ๊กควงนั่งจันนังยวนอามินตาสุดตัดเต็งบอกนี้ยังมือตัวงานจะรำจังก่อปุ๊กหมายกับหอมจังได้กะหมายกับหอมยังพยายามมินปุ๊กหมายกับหอมนั่นมีการจันปุ๊กหมายกับหอมนั่นมีการยวนแล้วไปจันนังยวนอยู่ตอนช่วงนี้ปุ๊กหมายกับหอมหนึ่งปีกรมนั่งวิอาเทอร์ชาจมูกในบางแต่สนะมวยนุ๊กจันนังยวนจันนังโควิดช่วงนี้ใครดึงให้สุดจันยวนในตัวทางสวิตไมค์กับหอมตัวทางสวิตน้องยังมีแบบแบบนี้ตัวเองไมค์กับหอมยงจันไมค์กับหอมยงยวนไอ้จังไอ้ปานเสียกะใบจะสปรามเตรียมเตรียมนั้นยังมีตาบ๊อบสมัครใส่ขนมเป็นปุ๋ยจันปุ๋ยยวนสำหรับที่จงลางจงลางจังเราหดดอลปุ๋ยยวนวีสันสักจิตสวิตสมบัติบาสวิตบอกได้ปุ๋ยจันไอ้จังหนามให้ทานกาเหล่านั้นยิ่งช่วยให้ขนมอยู่บ้านไหมผมเชื่อถ้ามีตับปีตับไตเสียไรก็พยมออกเขินจมูกออกตึในขนมตัวสนะโกกาเพียรสัตย์ใจโกกาซาเพียรวัดยมมือต้องจะอัดตัวเหมือนจากที่การจิตบอกปุ๋นังโกกาบอกปุ๋นังการอ่านวัดนโยบายบอกปุ๋นังอัดมิ้นชอบบางทางช่องทางปุ๋นังที่แนวเพียรสัตย์ใจเช่นสมพงษ์ย้อมเช่นการในขนมปั้นโยบายในกรรมเพียรปัจจุบันยังมีคนปีกรองคือตัวขนมปั้นจีจ้นยังเคยปุ๋นก็มันนี่นันในการฉันนันในการยวนท้ายในขนมปั้นประชังยังเคยมีปุ๋นนั่นในการเรียวนให้นั่งปวดจันดิคเนี่ยดิแค่ในเป็ดปวดจันปวดยวนวิ่งในเตาคเนี้ยปวดนั่งวิ่งอ่อนเป็นปัญหาสมุดเนี่ยมาแม่
มันแต่ดอกเบี้ยเลยนั่งการวัดธนาคารคุ้มสั้นอยู่ภายจงการในกัมพูชีนั่งเบี้ยดำเรื่องเอาพวกยุ่นแต่ในตรงยุ่นนั่งที่ตระกูลอเมริกาไม่ช่วยจบโตจะหมดชั้นแต่มีอะไรพวกสามเป็นนั่งให้นั่งพวกกรมยุ่นครั้งในกัมพูชีได้กับพวกรองสมคิดจังให้กับพวกบ้านจังนั่งวิ่งมีตำหนักนี่จังที่ไฟของวัดในคลองปัตติจงมีการใบบัตรกรมจึงกรมยุ่นเลยคลองปัตติทางเลยที่พวกจันพวกยุ่นนั่งก็มีการใบบัตรในเน็ตจำพักการใบบัตรนี่มันเป็นเรื่องเล็กตอนที่ปัตย์ยังมีมนต์ท้ายมนต์ต่างปิดมนต์ปัตย์หรือชาบซ้อมที่ปัญหาไอ้ปัญหาทางการมาทัวร์ไอ้พวกนั่งชั่วขี้ทักอันนี้ปัญหาเจอพวกนั่งเจออาจจะล้อมบอกประโยชน์มาทางที่เติร์สเนี่ยมันจะให้ตุ๊กติดชั่วขี้น้อยแบบที่รุกเทียบมันอยู่มาทางการดับไปมันต่อบอกประโยชน์ว่าอินจัมเตอร์กินอันกุยซาเติร์สเนี่ยจังแล้วตามมีสัมผัสคลั่งมีสัมผัสภูมิต่างอยู่มาคลั่งจังพวกนั่งตามมีจับใบบักนี่ให้วิออมมีไอ้ปวดเนี่ยอาขยมขยมมาติดมนทางที่หนึ่งจังเอาไว้ดูที่ตรงพวงแต่มีการใบบักนั้นเยอะที่ต่อยแต่หมอกดองยังบางเมื่อเคยหมอกดอกขนาดมหาศาลปวดนั่งนั่งจนดอกจนหลายตามเพราะนั่งปวดนั่งมีปัญหาจังหันที่นี่นั่งในทางยมจันทร์ที่นั่งตื่นมวยปวดยมจันทร์ตาปวดแดดคือปวดจวนปวดจวนหันมีนั่งเหนื่อยจังยังไงคะที่นั่งตื่นตามสายระยะบอกเจอวิ่งกันไหมมาจังกล่าวนี่จันทร์โจรมาสระขมายนั่งโดยโจมากลุ่มหกแต่มาดองโดยเฮียนประกาศจะจมหอท่าจันเฮียนตินีสันสกพเตยขนองกิจการกัมพูชีไทม์เตียงประกาศท่าปัญหาระบบกัมพูชีคือปัญหาระบบจันบาเจจมเนียระบบกัมพูชีก็เจเจจมเนียระบบจันไงอันนักบันในธรรมะได้แบบจันจัดตกยื่นเจียอย่างไม่ได้อันนั้นใช่ขยมบางทุกบางอันรักผมไม่จัดโจนคุณตั้งอยู่บางไทยขนองนั้นยังเคยกัมพูชีคือหลายคนตายนั่งบ้านจองฮับเลคาจมวยปฏิจจ์นั่งฮับเลคาแต่กัมพูชีนั่งเป็นมีสถานสับสมัติกาทุกอิสราเอลจมวยจันยังนึกน้องในนั่งได้เกี่ยวกับเซนึกว่าที่ทำอย่างนั้นไม่ช้าเกี่ยวนั่งบอกจากสหรัฐอเมริกาจมวยเนี่ยหนึ่งจะดำไปตัวติดกาซ่านะต่อตั้งปีบักตั้งปีสักที่ตั้งตั้งโยบายไปที่ละโคตรกระทรวงโฆษณาไอ้นั่งบ่าจำมินชอนเหมือนเช่นที่บ้านจอฮัตเตอร์ลีค่ะสมมติเนี่ยจำนักน้องนั่งยังเคยทราบคือจิกะกัมพูชีเกี่ยวกับอาณาเขตมวยกับบ๊อบฉันไอ้เกมมินชอนมาการมวยถึงโน่นดำไปรีบจอมวีระโคตรบางเหมือนตุตายบอกต่อเกย์ไอ้เจอจุมาเกย์ดอกที่สามสามกับสามที่เอามาตั้งก็ตั้งใจหาดูที่ไหนเลยนั่งคือการแต่ปีพอดับไปมาหาดูที่จุ่มหุ้ยเหมือนเช่นเลื่อนเหมือนเช่นหายปุ่ยยวนแต่ในกรรมที่มวยจุ่มโน่นก็เติมปุ่ยเช่นกับปงเก็บปลาปูวิ่งให้ปุ๊บเดียวกับปงแต่เราติดตามมือถึงนู้นดังใบดอกล้วนที่จ่าเก็บของฝากบอกจำคล้องให้ดังใบไปให้ที่ยิ้มมีมันร้องแท้กับที่เจอบอกวิ่งเลยจำมาโยกอย่างพร้อมเด็ดแม่วิ่งหนังไอของตาเชียจะรับมือถึงนู้นดังมีการถ่ายจมูกทางปุ๊บประจำได้ดังใบเรื่องจำเช่นที่ต่างเชียนังเช่นที่บอกว่าจังยังเช่นทางจำนั้นคือเป็นกลุ่มร้องกลางบางรองโดยการบังการจะอับไม่ไม่สุดามนั่งตื่นเตะโต้งนั่งขาออกมาการอันระดับปิมาหรือเป็นกรรมเสียกับเพี้ยนั่งมีหนามาจ้าเสียสหสหกับเพี้ยอันระกับเพี้ยจะมวยจันมวยจันนั่งกรรมเสียเนี่ยการปกครองกรรมเสียตึกไงกราบแต่ฉันเสียปวดยวนเบียอัพเทอร์ไว้นะเชียร์ไฟผมว่ากรรมเสียนั่งมีหนามาจ้าอยู่บ้านกรรมเสียคือเชียร์อยู่บ้านมุดนะฮะอยู่บ้านจันมันตายเลยนั่งเพียงเคยใช้ยุ่นมีวิอัตรองอาจารย์วิอัตรองเด็กกระโปรงจากเราวิธีสร้างมือถึงเงินก็ตามระเบียบนะยังเดี๋ยวที่อาจารย์มีวิธีสร้างในโครงการแต่ละเป็นหนึ่งที่จำคือให้เพียงเคยนักยุ่นโดยที่กระโปรงเรียบจำการต่อสู้ไหวมุดแต่ยังเมื่อเคยใช้คือเชื่อเจ้าหน้าต่อสู้เลี้ยงนังกาเจ้าหน้าต่อสู้อิสระปู่ยุ่นหรืออาจเป็นจังดับเบสสมมติทำไมยังพายเสียจนการปกครองมีการชี้จับพอจอมแม่และเตอร์ติจานหนาเมื่อตาមានអ្នកណាខ្លះនៅក្រៅទីចំណាយមួយចំនួនហ្នឹងអញ្ចឹងអាចនឹងមានចំណាស្រៀងចំណាអិសរៈដែលជួនជាអ្នករៀបចំជាចំណាមួយជាចំណាដេញចិនហើយចំណាបែបហ្នឹងប្រហែលជានឹងមានការសហការពីសហរដ្ឋអាមេរិកឬជាណាមួយដែលគេអាចផ្ដល់ជំនួយស្អីណាមួយដើម្បីឲ្យពួកប្រឆាំងនឹងចិនហ្នឹងមានកម្លាំងនៅក្នុងការ
đình chân chúng nó kề rất to lắm dịp này mùi hai mùi tiết đấy cho cặp bông tái cho mấy bùng cân duôn lại bàn kháng là bề duôn nó to tăng chỉ mùi nó chân tầm tay nhưng mà toàn tầm hai tay duôn sọc chặt to tăng sọ vía to phải chom mốc tôi mốc chỉ mùi chân rất to bị trăng do cam bị chia nó phơi chia small phun tầm lia là bề đình chân nó chỉ rưu mùi để dương cặp bông tái tam nắp nó sọc xa to từ kia mà vì chỉ cả bắt ra bà sân chỉ sát thành phép tan tăng đôi nhà tây miền tây sao mà anh nâng dương khơi như thế America có phong tập bằng cầm lăng yuan để chui quan trợ yuan bạc cao cầm lăng to số để mấy đền trần hai bàn chân với ăn miếng cầm lăng khmer này nâng ta bộ rác khmer còn nơi còn lại nữa còn cua từ thua ấy đấy bà sân chỉ châu rôm chỉ mũi cầm mũi đại bạch chang nâng chân mà nơi ta chỉ yuan hai bà sân chỉ bạch chang nâng yuan mà nơi ta chỉ toa được coi chỉ bạch giáo cứ bà ra ấy phải bạch trần ta dân thua chẳng mạnh đấy mà chân châu mau làm cực cực kềnh rồi chỉ khát cục bùn sao ông khát ấy chỉ đàm nó lư tam đầm đằng bàn máu tha chân nó châu mau nó chẳng chừa chẳng khăm ai tới tiếc hơi dân ai kịch phật bìa bị bắt sân kềm để vô bài nó đấy bà. Dạ, nó một tình ha, cứ dân mới khinh tha bản thân thì dân kịp kịp cầm lắng cứ dân mới thấy dân hạn được kia bị bạn tục tử. Thành tái chẳng buộc nhóm dương không dương chỉ có thể tôi cái đời đời xa dương miền cách problem không ta đi cách problem không ta đi miền sẽ làm khăn khăn và mẹ nhiều ba giờ kia còn do tôi chia con nhà ở làm ra phát giờ kia kia mà bằng do đất kia sẽ làm khăn mỏ vía thành tái đi miền sẽ làm khăn nơi không thành nặng môi nước có thêm mà ham mà không thông chỉ ra nó để so bằng lỗ bằng kia nó bằng kia màu cầm lập mà hoặc gì nữa nó kia ban sắp chết cho hạt cả kia ban sắp chết tâm là già cái ban tổ chức chuyên nghiệp ban tâm bị chia thành mình mình ao miên là phải để cắt lăng đi xuống sân khấu tổ chức tập trung tổ hội đó tập trung muốn nó cắt lăng so với tiền tổ hội đã cắt được muốn cắt lăng thôi chỉ cái ban tham gia tập thế tổ hội đó kia là nó dương ở ban trao vía hai cái nắp anh vô bãi để cái ao miên chết tận nhà chui đó tâm bị chia đó vô rồi mấy cái quảng hiện chết nhà ở ban vô phòng nhậu nhá cái ở ban thờ hai cái còn một ban tập hai cái sợ tâm thân ở sợ mai đăng hai sợ mai sợ tiền tiêu gì chúng trong cái thay số dương tôi đã dựng hai ca kia dương mà là một vấn nhân cái thay cho là mà dương khơi luôn trong một ca to su mỗi là một đình chấn dọc cặp khi mà vấn là đây cũng ở chân nắng làm lộ một viên luôn từ hai cầu vận tải ở ấp ai lơ cách bờ biển sang được phía bên trong Paris thì cha dương tôi mới ta cho là mà mỗi đại thừa cái ca từ ông nắng do một thằng cái bờ biển trong Paris lúc cái bờ biển trong Paris mình mang trâm còn là miền cô nhiều bài thì mang trâm giá vận tải đi tiêu cam tin nhiều bài mỗi sầm rác cả đất non cam tin hai cầu nó khó cứ miền cam tin nhiều bài đặc biệt là cái thời hạn và tất cả những mạch đặc biệt từ bây giờ tập tài dân cả tiền tập tài tài dân tới sự phản ánh nó không cái trong tiếng chỉ còn là cái tư nguyên cả tài dân tới sự phản dụng ai to lượng một tham cái trong tiếng nó bao nhiêu nào là cái ông nó tư nguyên là trong cái trong tiếng trong tài dân còn cái cô gái này ăn chốt phụ phản dụng bài học tập mà nó cứ sợ phụ bọc mà làm bài bọc thì bọc làm lặp này chương kiệt ăn phơi tiền chứ mà bớt xanh thì cô gái mai trong phơi cà to su lượng một tham ăn nó tới tay rộng trong này để kết kiến nia ta kênh nó tới để kết ban tua ban chơi chồng nhé ta kênh anh là vợ kết trong tiền công phản kê to su lơ mùi than nặng cho ca to su bỏ kết tới tới khơi lơ mùi than nặng tăng khi việc đặc biệt vượt phương của tập tài trăm khi đặc biệt riêng trăm tế chiệt tăng khi đặc biệt hạ sọ tập bạc ca on trả chiệt làm bay ăn mực ba sẽ được cách làng vịnh nên tăng cái ca sổ rốc ở cấp tài trăm chia tay những thời thương lực tăng chia cho nó là muốn bằng ba sổ rốc tổng hợp với cái khoản thang kê tờ ở đằng cái tình chất để như mến tập tay cho mình tới khi mua được thang sẵn rạp dù một thần nghĩa là bộ rốt máy của cô sở rốt máy không sổ rùm và sao cho nó là để miễn ca cho mua được thang cái trông tin trong ba sẵn rạp ca ác nợ quạt tôi dùng bài sẵn rạp ca thì nghĩa là tập tài trăm chia tay mốc ác nợ quạt kẹt tay miễn cho kẹt kẹt tâm giá mình tâm khi dùng hai tay miên mùi than được cái trong bàn những chỗ mà họ dùng mưa cả nắng dưới thái cô đặt mát ác nắng ở chỗ luôn thì mùi bọc mát tay bọc tay chúng tất cả chỉ cả bọc hai ai mình cũng sẵn là bộ quả bà nhóm ai cực phiếp nơi lưu chùm nội nâng đài bần tay bạch nhờ hai bạch nhờ bán nước đòi khám ai dân mình dối thà à ca đại án ở vọt kịch bồn bình xoắn được phiếp từ công Paris nước vì miên xà rạ xâm khăn một phút nằm bấy ca phía phát bởi khám ai chúi rụm đọc khám ai chanh bí ả nà đi công nữ dông tiền phát toa nâng bởi giáo ca phía ả thập bà tay khám ai nâng chùm rôn ở Campuchia bà căn dâu là bọp đặc nuông bài lạc thị bà chia thập bà tay xe rây bà hụt bạc bất bà cọt
ขนมโกลกากรุบสุดมนุษย์ดาวเปิดกอดอัดยอลจังบ่าวปูรักขมายเนื้อแต่มันยอลจังถ้าสระขมายหนังอัดกาดสังเครียมประดับประบดเองขนมเปิดดอกคลายทางหมกนี่บ้านตามเนี่ยใส่ยอล ค่ะคำสั่งแบบต้นเจี๊ยบไปตรงเปลี่ยนติดตรงปากที่เสียงครองมันบานอันวัดเตะไทยคือการเจี๊ยบเป็นช่องเรื่องของเครียมเจี๊ยบกรมเจี๊ยบปุ่นอยู่ใบบอฟราพิทาวว่าพอสมาร์ตเตอร์พวกเกี่ยวกับนายเตอร์นังเมียนเจี๊ยบสับใจนังกรรมเจี๊ยบนังตกตามตามตามไอ้หนาพวกเกี่ยนอมเจี๊ยบสับใจไอ้จิระอะไรต่างนั่งเกี่ยวกับสัญญาจิ้งเผยนะไม่เกี่ยวกับเกี่ยวกับสัญญาจะให้เกี่ยวกับเองทางตกเกี่ยวกับเจี๊ยบเกี่ยวกับเจี๊ยบสับใจนั่ง มันยังเคยเนี่ยปวดแดงปวดอินการ์นักเรียนครูไอ้ออกมาก่อนที่สัปดาห์นั้นไอ้พอการอ่านวัดจะได้เลือกต้องปะบอกเลยได้เกี่ยมมันต้องได้เรียนตัดในต่อสู้เชียนสักการณ์มาแล้วต้องยังอัดคนเกี่ยมมาอ่านวัดคนเกี่ยมนั่นคือเรียนเรียนเนี่ยเรียนเชียนยมสักเด็กคงให้คอมมูนิสต์เรียนแต่กิจการเกี่ยมสักการณ์ให้อัดอัดให้มันอ่านวัดเชียนสักการณ์ไอ้เด็กอ๋อจ้าแล้วจะมาช่วย ที่ปวดแดงจังโดปวดประจานไอ้จุดนั้นที่เป็นเรื่องบางอย่างจังในตรงทางการปฏิบัติว่าทำไมวัดมาต่อมาเทียบก็เบอร์สนิทตัดมาเด็กเมาสักครู่นั้นคือจุดตัดแดงมีนหม่อมน้องจังจังโดคลาสตัดนั้นคือมันอาจมันอาจยังแค่บ้านเนี่ยแล้วก็มาท่าปฏิบัติปฏิบัติก็แล้วคนแทนที่ทางที่ตกจะจดเป็นปีออกมาก็นะฮะ คือสกัดตะโกนทำไมตั้งแต่เอาไปสั่งบรรทออเลิกนอนประเทศยังเป็นชาติมุสลิมปกครองอเมริกันเสียงสำหรับเด็กน้องที่ที่กอดอเมริกาอเมริกันที่อยู่ใบสำหรับเด็กน้องกลายกลายทางการปฏิวัติอาจจะนั่งสุดอัศวินที่ทักทายกลางหน้าบอลยอมอะไรคือปกครองอเมริกันเสียงสำหรับการที่อยู่ใบกลางหน้าอ๋อพวกยังเมื่อถึงเช็คนี่สามเดือนนี้การที่อยู่ใบสำหรับออสเตรเลียทำตัวใช่นะคนเปลี่ยนพอดสำหรับยอมเด็กน้องประเทศ เคยปกปิดเจตเจตได้ในป้อนยีกริบนะคนมาไหนสมบูรณ์เขียมโยธาหนังเงาเวียดดอยซากาชาวต่างงงหรือบ่าวไปเชื่อปรักขมายเยอะแต่ก่อนดังนักบานเชื่อปวดก่อนนักเมืองเงยเมื่อสราไปเชื่อปรักขมายโดยสัตว์เทียดได้ยังเหมือนไอ้แต่ตัวยาวบานเชื่อไปใส่กะเบาปรากรมนัดกะเบาปรากได้สังคมหรือบ่าวก่อนดำใบ จุกใจน้องชีวิตนโยบายหรือบอกก่อนนั่งนะยังเคยทางลูกซ้อมอย่างซีก็กดบานใหญ่ได้ในจังชนามปีปอนดับใบกลายแต่เมียนกาบอชนาวในตะการติปรามนั่งเมียนไปเจียปรักขมายเจนมาชูชอดับใบเหมือนเจนมาเตะเพื่อปัตตะกรรมเตรียมเตียสมัยเมียนกาพลับประตูปัดประกอบให้กดใหญ่แต่มัดกดท่าการได้กดเจียมไปชกปัตตะกรเหมือนเอาเพื่อปัตตะกรประตอติดเตียนนั่งคือดับใบเป็นเชี่ยสังเครียมให้เป็นเชี่ยสังเครียมไอ้บ่เจียปรักขมายกดเติมไปเจนชันเตะ กดเตรียมเตียนั้นได้แต่เต้นั้นไอ้บาสันเจียจังกดคลายจังเตรียมเตี้ยตากดไอ้พลักประตูระบบประดิษฐ์การเจนตามวิธีนั้นได้บาสมันโยสมาร์ตได้ไปเจียปรวัตเตอร์หรือมวยกดกรอนแต่จังพลักประตูไม่ดักนอมบันในทางกดจังเตือนำมาระบบประดิษฐ์การปิดได้จนประดิษฐ์การหรือมวยก็รบนักล้วนปีระบบประดิษฐ์การมวยนำไม่โจระบบประดิษฐ์การมวยเตี้ย ใช่ยังมีมดนั่งคือยังคือก่อนจะรักในประเทศสัตว์ตายก็มีอันนั้นยังทำเหมือนกดหลงงวงประมาณนี้คืออดเมียนชันเตะแต่มาดองมันแมนอาจจะตนาได้กดดังกดดังท่าไปเจียโบรักขมายกดใจดังเมียนกับรัตนากดอาจเบาบานใหญ่ต้นยิ่งเกิดเท่าไรเกิดมาเกิดเท่าไรที่สมานก็คือมีสมองสำหรับขมายแต่มาดองกลางกำลังสมองขมายแต่มาดองอันนั้นคือคนเจ็บมาเรื่องยามันยิ่งจังคือพวกอเมริกันประเทศสัตว์ตายก็อดเมียน คนเชื่อมันรู้ยมมาดักความก็อเมริกันโกลกาสำหรับข้อสร้างประเทศดำหน้าเรียกบอกว่ามันรู้กลมพูดบอกว่าต่างห้าสำหรับในเยื่อบางเคยเนื้อเยื่อบางเคยถ้ามาเชื่อบอกพวกคนเชื่อมันก็ทำมันอาจจะมาปฏิบัติมันให้แต่ตอนมีคนเชื่อไอ้การเยื่อเคยเหนียวไอ้คนเยื่อถ้าไอ้บอสตามหรืออยากถ้าบอสเขาเชื่อมันทำเยื่อมันอาจจะบ้านไม่ผมปฏิบัติมันนั่งหรือทำเหมือนจะการมันมีกำลังอยู่เยื่อบอกขนาดตัดคนไปคลองมาคลอง อ่าแต่ที่พ่อมันอาจจะคลองบ้านคลองจะสำรองมาแล้วที่เนี่ยคลองนาโมวัดมาเป็นที่ทำเสียสะอาดจำหมายบ้านนี่ถ้าอัดจำหมายบ้านไม่โกงการรับรองบอกคำเตือนปัจจุบันนั่นคือในสุดที่แหละขณะรับมักจากมักจากแต่จ่าให้เสียนะผมมักจากแต่จริงจังลำไยเอาชนะเนี่ยอาเชียนแต่การหมายก็มีจ่าโยนพร้อมปีมวยคือโยนพร้อมจันทร์ยุนปีปีโยนพร้อมปีคนแสนนั่งปุ่มมักจากแต่จำหมายปัจจุบันนั่นใครนั่งคลองเต็มที่ ต้องโยธีมาชาแต่เอานั่งเก็บตัวโยนเนี่ยในมาถึงนครไทยต้องเก็บตัวตะเกียบตัวโยนเนี่ยนั่งสำคัญเป็นไหมบัตรเนี่ยเซ็นเก็บมาสุดอับบานหรอ
บาดบาดสัมผัสนี่เนี่ยเมียนต่อส้มอ้อลุ่นเนี่ยเรื่องจำตั้งนานสดับเพี้ยติบวนจะเพี้ยเหมือนจอมเรียบสู้อ้อลุ่นเนี่ยเมียนสดับไปชิวขมายปีพมโลจะตีกรุบกรอบอ่านเนาขนมเนี่ยตีอ่านสุเพอเรื่องโดนาจะคิดก่อนวันลุสัสตราจ้าหินสีทานไก่นี้จำหนึ่งเหมือนต่ออ่านจุ่มปุ๊กตีประมุยดาวเวสได้ปีปะดิวัดคิดก่อ ไก่ตีดับพรมปีเมษามาปันประมุนโดยจัดสปรัมเจียไงมหาโจกเจย์ระบอบบอลขมายกระห้อมเลือระบอบสาธารณรัฐขมายหนึ่งจากกบฏอเมริกันปอลโปดบันเป็นเจียพริมเอาดิ้งจนเลียประเจียจวนเจงปีพรมเป่งโดยเขียนการอนุกรอสอลัยประเจียจวนใบเลียนเนี่ยบรรเทาจะเจงเจ้าเทศสมบัยเตียงบังคอมบะใบประปรามาเอากูนประเดี๋ยประปน เต้าตีเต้ตีเต้ปีขเหนียดาวิคละนาไอการยาไลนาสลาเรียนเต้าซาเต้าเป็ดส่วนเนี่ยจุ่มงื้อนาพเทียบองโอนนังมิดแพะละรูปเป็ดดักเรนแต่ส้มเป็นเยเปิลเมื่อเนี่ยรูปบัวมันเต็กก็เต้าอยู่เทียบังเจ้าเปลี่ยนที่เห็นซาเทียรนารอดดับพลิกดาวไอกระสันทานเจ้าเต้าปัวอยู่เทียบังสลับ จึงเกรียงจึงเกรียงเจ้าเนรเพลสนอลเนี่ยดาซาละบองปัญญาเปิลไรรอก็เต้าอยู่เทียบังเจ้าหรือกรุบกระใบโจครองพเทศสำรับจังครูซามนุษย์นายนันตันตับประชิดเนี่ยเจงหรือกรุบเพลเจงปีติกรองหนุ่มปิงเขมรมนุษย์จ้าจีเรียเนี่ยจุ่มงื้อเต้าหงวดให้เต้าบ่บังสะสอบเจ้าเขมรเปิลเวียหนึ่งกอบอ้อยบ้าน สรุปบุลัยกรันแต่ครบนึ่งกำนัดกันเตลหรือสมปดกวนเจ้าหรือหมายเอากระทั่วดำนาขมีนโกดาวต่อตมุกเทียดประคลาดอาญาปิคิดระบอบกุขมายกระห้อมอภุกยำใบปีมาได้ขยมจับจมูกโอนพร้อมบรรทัดชัวหินสีทนนึ่งอามมจีประป้อนพร้อมจมูกโอนใส่ตีปรำเจี๊ยเซฟเจี๊ยไหลดับประใบมีนาชัว หินจันทีเพื่อดำนาตามเพลกบาลทนอลไปไอ้หายตัวรัวนาสรกุมนาดอมมจะโกนประสาสไรประปนสีทนนาวขาดปริเวงปลายขังกาตันเลเมกองน้องภูมิเพียโบปีตื้อดอลระดาวโจรกัดเนชนามาปันประบุนโดยจันสปรัมองกาโบปีบานจันเลียประเจียจนทมัยหายตัวนาวตรายขังไหลคละน้องขาดกำปองจาม พวกย่อมนังโกนต่างอ้อเนี้ยบัวเนี้ยก็เต้าองกาดตื้อนี่ได้บ้านต้นเอาขนมพุ่มตรเปียงหรือไซสังกัดจิโยสรบจมกาเลอะแค่กำปองจามดับบอลพรำภูมิเพียอดอตื้อในควาจีดโปรตีนโปรระบอบอักมายกระห้อมเวียนเป็นปลาลาหาครุปรันดอลประเจียจนเต้พวกย่อมห้ามคลายเจียดับเบาได้เขียนท่านพยาบาล ปูเวียบันดาตื้อปุกยมเอาจุ้ยบัดหรือไซเพื่อกินใจละเอจมวยกรมตาจ่าจ้าเน่าของภูมิไอปูนใส่หินจันทีดาวิเน่าลิ้วปูเวียก็จัดบรรจุตกนองกรมจะลัดเนรีมันบานตัวจุ๊บจุ่มเอาปุกยมเตยูยูตัวบานสมฉบับเกมอเลงเอาปุกหนึ่งบอกบ้องบานมาดองเบบิเลเจตะกันลองเต๋อมิด ตายเมงลีบานเต้าองกาดาตื้อเอาตบชัวสายเลิกตุ่มนุบจีประไลเลิกคลื้อสายหายบานจูเนียจมวยโอนประขยมเจียงหยกหยบเมงลีตายตัวเลงสาสูอปุกหนึ่งโอนขยมเจียงหยกหยบน้องคายเมซามาปันประบุนโดยจันสปรัมปีเมตตายเมงลีบานตัวเลงอปุกขยมทีตายโอนขยมบานปรับทาอปุกขยมบานเต้าองกาดาตื้อ
เอาตัวยี้มตุ่มนุบกาปีปรามทั้งไงมุนพระการุองกาขมายกระหอมอดอตื้อบันการประเยี่ยชนกองจะลัดทั้งพระทั้งใส่รับเมื่อเนี่ยตัวเลิกตุ่มนุบตึกชาปมเชื่อมบันยี้ปรับตายเมงลีธาเมตโต้กองฉลบบันโยกองหมอกดักน้ำอปุกย่อมได้เอาเกิดเรียบจำข้ออาวพระเต้าเมียนตื้อตัวช่วยจำยี้มตุ่มนุบเวียปรับธาเวียดักต่อไอสังกัดสังกัดหนึ่งดักอปุกย่อมตามล้านจมูกหนึ่งตาตาดอกไตเตี้ยแต่เมาปิภูมิเซมเซหมอกจุบจุ่มเขี้ยต่างปิเปลนูเมาบัดดำเนินอปุกย่อมระหดโอริชย่อมจากใบบันจำเมือเพลอปุกมันเคยวิลตรลับมาวิซะตอนมาทงไงที่ปีกากระดาหัวปันประมูลโดยจัดสับปรมปีองกาขมายกระหอมภูมิพีอดอดำบันปรำก็จับจนเลียบประเจียจนทำไมสเตอร์อภิภูมิทายกก็เอาไอ้บังกอบังการพอลนอสกทำไมมวยเสียงเตี้ยมันจำบักยกไอ้วันจานเต้นำปีบาเพราะนาตินุองกาเมียนระบออาจกดกองบานสับกรุบตังอผู้เวียบันปราบธาองกาหนึ่งด่าตื้อเอาประเจียจนทำไมตัวนั้วตามดองโปรเจียเต้าพรมปิงหรือธาบันองกาปกติกองสับกลุ่มนู้เนี่ยคละได้เมียนตื้อก็ส้มเกเต้าจมูกได้ดังใบบันจูบจุ่มบองพงศ์โกนเจ้าการนุพงศ์ใส่เข็มเนื้อขนมกองจะลัดกำปุ้งจมเรียสเมาจมกาโมนดอลลือธาบองเพราะบองใส่เต้าเกจนเลี้ยก็ตุ่มเละจอบเจ้ารถรถเลี้ยรถเลี้ยงมาจูบบองให้สมกิเต้าจมูกได้ประเจี๊ยจนทำไมต่างอ้อประปูเวียดักต่างลานต่างลานคือลานตรุงอย่างนั่นยกตัวเวียสำลับกับอันเดาเนื้อขนมจมกาก็สู้โออันโดงจมง่ายมาเพย์กิโลไม้ปีภูมิปูเวียบัญชีอันเดาอย่างท่อมโดยจิตระตึกตุกเจมุนต้วงมวยขายเวียสำลับตั้งปีเตี๋ยวเมนโต้มนุปรอใส่กรุบไว้ต่างใส่เมียนไตปัวพองดำใบกุมเอาสมัยชื่อจับในปัวเนี่ยโตหรือโซ่ตอดอลพุ่มปูเวียบันจะมิโครเพลงนั่งจำเรียงปานเดวัดรุมเลียสรกรุมเลียสังกุมขมายลั่นลือคลังกองรุมโวงกากับสำหรับนี้คือปอลโปดบันเจงบันเจียปิพนมเปงเมาคราวดาเวียสำหรับบ้านกณะภูมิเพียบโบเปียขบัดโจดายุนชมวสาวพิ่มหนุปอลโปดบันเอาบันเจียมาเอาสำหรับแตงโยเทียขบัดรวมแตงประเจียจนทำไมขนมภูมิเพียอดดอนนึงโบเปียตื้อสำบากวงกระจอกบันเต็งประเจียจนดังเมาครองพนมเปงกาปีจนเลียชนำมาปันประบุนร้อยจัดสปรามนุ้งถามเมียนดาวใบเลียนเนี่ยดังนี้การล้างได้สาประเจชนรถกิจสังเกียมขาดกราวโจรมาเกาะก้อนขนมพนมปิงรีแอเปอร์ดเมียนในปีดำนาจนเลี้ยรบาปกย่อมคือปกโลกเห็นสีฐานคือเม็ดใต้เมงลี่บันเรียบรับปรับใต้เมงลี่จะอดิศาสตราจาสอสักมาบรังนวิชัยไลเนตยองได้ในชนามาปันประมูลโดยเจสปีแต่เมลีบันพลาตบงเรียนสามณะเสห์นปุติกะวิเชียไลประสุรามฤตกรองพรมปิงหายนเปิลจนเรียบประเจียจนนุเมตตาเมลีบันตรวนกนองคุ้มเชียวกรุษาเอปุกย่อมได้โพปัววิธาเจเจนเนโรซีปิดามแต่เมลีบันตเลงจมวยปอนปรกย่อมและบันเรียบรับพระปีตนาจนเดียนี้เมตตาเมลีกราวดากองตบยวนโจชเลียนเปลี่ยนกันกับสกขมายสับไงเมลีบันตรวนาวเกบักประเทศกาณาดาสมบัติวงกระจอบปลดปลดบันอ้อยบัญชีมาอ้อยสำลับแตงโยเทียกบัดรวมแตงประเจียจนไม้นองคู่มะเพียอดดอนึงโบเปียตือเวียโยยนฮะอ้อยเต้าตุ่มเละแคตบันอ้อยปู่โยเทียโบเปียดะอาวุธจอจูลองกาหนึ่งอภัยโตอ้อยแต่กลายโคตรอาวุธอ้อยเฮยปลโปดบันบัญชีอ้อยดักโยเทียโบเปียตื้อจะอ้อนุตวงบุญเมินเนี่ยยกตัววีตุ่มเละรันดาวเนาตรองรกาเก่าเขาอ้าวมัวในเจ้าละรัดเรียไอคลันซอยขมาอ้อยปู่โยเทียโบเปียพี่ระโหดดอตรายมาข้างข้างลูเวเตนี่ตามสกเลยอ้อยการวอลยูสมโบอดิตเนบกกลึกมาชุมศึกษากรงพรมเป่งสับไง
รถนกรงมงเรียลประเทศแคนาดาไอ้มาได้เชื่อมวิ่งบันจนเรียเจงตัวสกุลนาดนกอกสักกันดาลขังกาโจจังหวะแต่ดาวเชียร์ประเทศจนทำไมประมวยคายกล่าวปีเตาองกาจนเลียเจงมันต่อมาดอลคายโปซัดจอกตัวง่ายดักสระยาปีธนาจีดเชียง30กิโลไมล์เชียงดับบันปรีขมิ้นไตรซัดเชียงมวยโอนปรอนลิวหินสีท้าโอนตีประมวยโอนสไรหินสไรโอนตีประปีหนึ่งโอนปรอเป้าหินวันดาราหาวฮุจโอนตีประใบโอนปรอสีท้าเราประเทียนกองจะลัดกองชโลกจับโยกตัวจักกอสำลับปิบัดลุยกัดโปดมุยสำรันกระเปียดได้ระบบองกาเวกำนัดเอาองกอมุยกำปองตรงวันตรงปีรอยกรามสำรับขณีดับเนี่ยดองมุยทั้งไงมาได้ชมได้เมียนโรคจมือกระเปียประจำกายพองนามุยอดอาหาพองหายดาวตะตัวดำนั่งปีโอนชมเราปูอาทลามขมาวปอลโปดสำหรับชาวเตียนุก็บรรดาโรคกันแต่ครั้งเปลจิตดักดังหามตามสมเด็จพระองค์พระเปิลมาได้ชมบ้านเอาพระองค์ชมต่อสมสกอตนาทมุยสลาเปียปีมีเมจงเผาโรงบ่ายร่วมแต่มีสามานุวิชไลตอบวิ่งทาขมิ้นสกอขมิ้นไอเต้บัวมีดับรำปีเมซาเอาไปสลับสระละไอออเตอร์มาได้เขี่ยมบานตะตัวมรณะเพียบเตียงกระไดเวทเนียหนึ่งชื่อจับโอนปลอกเขี่ยมบานมันจ่อซับมาได้เขี่ยมตะไดในชนะมาเป็นประมุนร้อยเจ็ดสิบปรมปีแอบโอนใส่ตีปรมปีก็เมียนจุ่มงื้อเมียนสนามเพียบบาลบัดบังชีวิตเนื้อตีมุตีดกาแก้สำหรับเมียนสเพียบคลางคลานนะน้องอมลองชนะมาเป็นประมุนร้อยเจ็ดสิบปรมปีเนื้อภูมิมาพีอดดอหนึ่งโบเปียตื้อเจียปิเซกลายดาสาวพิ่มบันกบัดโจดได้กันโตรยุ่นหายเลือกตับสำดาวมาพรมปิ้งกลายสำหรับสาวพิ่มหายปอลโปดมันเชียเอาโยเซียขมายกระห้องเวสมร็อกโจตกน้องในเวียดนามสำหรับประเชียจนขมายกล่าวอ้อเจียจราบันตามสกิดได้เอากาขมายกล่าวเพียคลวนชมวทัชเนียงสับไงรอนากรองโอลัมพียรัฐวอชิงตันยุ่นเวทดังสถานการณ์ในมุนหายเอาดำนังประจีจนยวนดอกลวนถอยไอ้ขมายกล้ามเกมันเอาดังสลายตะปอลโปดบันกับสำลับเพจร้านจะจีดยวนสินจีดดามขมายกล้ามปะนอกมุดดังตับยวนโจชเลนเปลี่ยนสระขมายปวกปอลโปดมันไอ้กันกับดำบันตรายทางการตนเลเมกงภูมิเพียโบเปียบานเต้ประจีจนเมียนการรุมเจอผมจูลบาบาวต่อตัวสลับรั่วจมวยหนุ่มปูกองโฉบเมียนเรื่องเนี่ยคลางผูกายเจงหมักจุยเนี่ยสลบเมียนเรื่องลูกตาสะซอเจจาระบรอยุนโจลมาบังกอจะลาจอลปูปอลโปดบาโยที่ดึงตามก็กิ๊กครูนบัดโรคเหมือนเคยลาเอ่ยไอ้เนาบัดดมบองวิ่งเมียนเปียจะจามอารามสับต่อขณีปีมัดมวยเติมมัดมวยถ่าเนี่ยเมียนบนจิตกาดเฮยคราเตียธาการเฮยแต่เจงตามอังจมนีมาได้มันโดยมนุษย์สามัญธรรมดาตีคราเตียธาพวกโยเทียปร่องสำลับแตงมาได้ตั้งก้นแต่โยเทียนุเต้าสลับคลุนตัววิ่งมาตามสเมนิจิสังเกียมจัตตาสารบอกพวกยวนเฮงสำรินบำเพ็ญไอขมาได้เมียนจุ่มเนื้อรวงจำแต่เนี่ยเมียนบ่นหมอกจุยนุเอากำเต้าพวกเกไอ้การกับสำหรับประชาชนดับบันผู้มาเพียอดดอหนึ่งโบเพียนุคือเธอดาวระเบียบโคเขาบมพดโดยเจียปุ่มเมนจีจีดขมาโดยขณีบันไตซ้อปอลโปดบัญชีเอาสำหรับชาวเตียงกรุซาเตียงกรุซาสมัยจะลัดได้ขมิ้นระบุกมาได้ขมิ้นดังเรื่องอะไรซ้อก็เต้าปัวเวียโอ้ก่อยกเต้าสำหรับชาวได้คือเวียเธอตามสุพีเซตประวัติเช่นท่าจุ่มเรียสเมาตัวจีจังรึบังกากำอ่อยเมียนกาซองสักหนึ่งปูวีเตียดเต้าไงกล่าวกุนเขมเตียร์ว่าเต้าเวจับเบาสำหรับหนึ่งกอลทนาวกอลสวายกอลโดงหรือบ่อหลังเลื้อยกจำปุ้งตุ้งโรงเวียรุมโลบสตรีรุ้ยก็สำหรับเจ้าเวียมนุษย์จังรั่วยกสลามตัวชาซีโยกประมัดพักคลายสราหนึ่งบรรจุตะสกเจนเทอร์จีทนำเจนซ้ายไก่โรค
รันดาวทมทมปิ้งได้ขมาวจะรับวันกอลโดงกอลสนาวกอลสวายนับประละเชียมนาลายเปลตบยุนโจลมักเชียนเปลี่ยนสกขมายหายยกบานพรมปิ้งในทางไอตีพรมปีแมกกะรามาปันประบุนร้อยเจ็ดสับประบุนรองเปียกันดาชนะมาปันประบุนร้อยเจ็ดสับประบายปอลโปดบัญชีเอาจนเลียประเชียจนขาดสวายเรียงมาพรมปิ้งยกกระมาปัวใบตองมาแหน่มุ้ยรวยหายนักจินจูนตามรถแต่เพลิงมาตุ่มเละเจ้านักแคดปูสัตว์ควรเนี่ยเมียนกระมาปัวใบตองนี่คือเต้าองกาแคดปูสัตว์ตัวตุลบัญชีปีปอลโปดเอาสำหรับเจ้าต่างอ้อเพราะสัตว์ตะจีปัวขบัดบายุนครุ่นขมายเกโอยกปัวแคดสไวเรียงต่างอ้อมันทาจีประจีจวนเมกองกันหนาคุ้มกันหนาไว้ไว้เต้โยกตัววีกับสำหรับเจ้าในวิลสายกราวภูมิเมียนเมกองนรีมเนะคลาหานนะบานิเยธาตาผู้เกเมียนกับหัวไว้บัญชีองกาโยกผู้เกมาสำหรับอย่างนี้ผู้ยึงบานบำราองกาสมอตรองหนึ่งองกาออกปีเจ็ดปีสามนาทีบรรจับผู้ยึงบานตัวพอลแบบนิตวิงเมียนบัดจองมุกโยกตัวเต้สำหรับยึงนาทีนี้เจ้าเมสเรย์มันเนี่ยอายุประบุนชนำเราปูปิจิคีดยกตัววิ่งสำหรับตายเหม็นจำบอนกระนั้นตายสำหรับเงือบดังคล้วนปีสำหรับก็ได้โจมเอาขนองภูวิ่งประเชี่ยจนมูลฐานบานปรับอ่อยรถติดคล้วนเจ้งเต่าตายคณีงี้เงือบมันดังจะรถเต่าตีนากองโฉลบเขยก็จับยกตัวดัดจังรัวใส่ตัวแทะกันโจรลั่นรุมโป่งตำรำได้ขยับสลับขมายเนี่ยขาดสวายเรียงรับเมื่อเนี่ยสลับโกเนี่ยขมียนกอบตีจาวรัดเรียกันดาวิลฮาวส์ออยพีมักดาลภูมิในจีดานสวายเรียงมันปูสโนลขมายเวียดมิงโดยเฮงสำรินมันกอบตีมีนกำนิดสระลั่งหนึ่งบำรายุ่นตั้งแต่ปีสมัยอิสระมาแล้วขนมสมัยเซียนุปูนิฮรอห์เนวและคล้วนทวีจีประจีจนโรคซีธรรมดาแต่มันโจโจจะมวยระบอบดักนำเซียนุเตโดยเจียครูปะนภูมิสร้างคละโรคซีรถป่วนนำไอวันโยกตัวละโดยเจียกรณีปวกขมายเวียดมิงเฮงสำรินดาโรคซีดักจรูกตัวละในเจียแดนยุ่นเจียดาวนักขายบัตรดำบองผู้มีเพียรเพียรหยาบตื้อปวกองกามูลสมบัติก็มันอ่อนได้องกากับสำรับเรียกขมายนุประเจียชนดำบันบุญขังกราวมาดึกกรองบัตรดำบองเราสลับวิเนียตังภูมิตังภูมิโดยซาปัวเวียบังอดบายนึงจับยกตัวเวียสำหรับเจ้าบรรตอกเนียเนลุยรถเจงพิดำบันบุญสมดาวเตาเจไดไทยเมียนสังระไงคลารถหมอกสมเนาขังวัดโกเนคลาเตาชโลบจับบานก็เตาปัวเวียสำหรับเจ้าเตาไอเนคุมวัดโกก็ลุยรถตัวสกสีได้เตามาดองจะกรมดับหรือมาไปเนี่ยจำนวนปีใบอาทิตย์เมียนดำนังท่าเมียนเนี่ยลุยรอดบาวงกระเจาะตามสกได้อาการบอลเนี่ยใส่กึมซานเนียมดามผู้ปูนเจ็บโอนใส่นวลเจียเจ้าโกนจันจำระบาอมคางประปนช้ำเปลมาจูบจุ่มจมูกบองโอนมาได้เย่เปี้ยนนวัดโกเป็นรักคายกล่าวยุ่นโยกสระขมายบานถ้าบ้านจนเลี้ยมารอนาคายโปสัตมันเคยเรื่องกับสำหรับผู้คายสวายอย่างนี้ไอ้คนประชบองกวาดมอสซอลชื่อไอ้รถปีกองจะลัดหมอกดักชอสลับเน่าหนึ่งกำจนดาหนึ่งมุกหมดได้คนปรมเนตเตียนเราผู้กองชโลบยกดัดสำหรับจังรัวรวมไปท้าขจิลพุทธเฟยจะชื่อเบ็ดวงกระจอโดยอัดคลังเป๊กเพราะๆดากำปงพิจัวก็ดูสลับเพลียมเม่งๆสลับมุนเกรู้เติบมนุกเพราะเพราะความอาหารดอลทามาปอลโดยจิตสกอจิตโปรตีนไตรสัจสุดอาศัยสลับกรอยตาติกรสไรมันเซลตรกาทามาปอลของสารเปลี่ยนกายเติบอาจตรมโตรบานยูจีมในคลาโดยอัดคลังเป๊กเต้าก็เฮียนตุลุยกว่าขมาวกับทำไมทำไมอายกสักหมอกลุยสงาวหรืออังตัวตัวเตียนสำรันกระเปียยกดับเจกดับละห้องหมอกบริโภคเลี้ยนึงตระกูลนำเอาจ่อเรียระโหดบัดบองชีวิตคราเทียตัวลุยโบดเสาลุยกว่าดำลงตราวให้เต้ากองชโลบจับบานสำหรับเจ้าตัวเทียน้องคุ้มวัดโกดักยมรอเหนือพวกเมกองรีกาตะคุ้ม
คุมเอากองชลบบักโยกมาดองมุยมาดองมุยต่อสำหรับจอลสงัดสงัดไอ้กรุนเชียงพตัวก็เมียนชมวกน้องบัญชีขมาอรบปูเวียได้จะมวยนางลูกตาโซจิตอาจดึกอนุกวนขาดบันดมบองบางวงกระเจาะกราวตอบยุ่นกันกับบานกรองบันดมบองหายนอกไหตีดับปีแมกราประชีจวนบันโลบชลองตึงโจลภูบัดโกเรยยกระบบตรับแต่เป็นปัดชลบยิมระบบเวียไงที่ดับใบชลบได้เวียดด่าเอายิมขนมภูมิสกัดชึงก็บังพวกประชีจวนเดินโลบโจลตะภูมิสลับออกจากจราจรแน่ได้โจลตะเรือขนมเตะกันนาคมบันเคยสำนาวบัญชีเรียชมวแต่เตายกตัวสำหรับรุ่ยปูเวียกู้เจ้าชมวกย่อมนตรังเล็กใบร้อยมาภัยปรมใบชมวกลูกตาโซจิตเนื้อปีมุกย่อมเนื้อแต่พรำเนี่ยตีดก้อนหนึ่งดอลเวนย่อมหายบัดวงกระจอเนี่ยบำเพียนสละทอสหายสมันเนี่ยเรากี่ยกตัวเวียสำหรับนมุกองประจุมเนี่ยจิลกิจกายมันพร้อมเถื่อการรวมเนี่ยชื่อจราอ้นก็เต้ากองชลบโอ้ก่อโยกตัวได้บองยุ่งอดิตโกยโลกฮับโฮยเนียพนายบกเล็กครูมาชุมศึกษาบัดน้ำบองก็เกยโยกตัวได้โดยเพริยกวัดเพื่อเอาลิกลือธาบากรมแต่สตรกลุชแน่มาเล็บใดกวัดเมียนบนสะท่อมเชี่ยเหมือนคานกระทาลูกซีสมอีดจะวายขาดบัดน้ำบองบานสนาเอาประเดกัดเปียสะพรำเปียนี้หรือโจดอลตะเกียประเทียนรีชมอรีบได้กำปองจันองก็รวยดอลกะนาคุมกะนาคุมก็จันเลียกรูสากัดตอนนั้นจองคุมวัดโกอาจารย์กะดาจิตพนมสมเปาบันเต็งเมาส์กองสลบก็มาโยกลูกครูฮับโฮยเต้าสมลับนวลดงปรีงในคราตีดในคำเละขลุ่นหายเต้าใบกาหนึ่งสมใดประปนเพราะเป็นเจนเล็บกับลุยโยกมาดอลออยประปนดลอดซีดลคเนียเมียนคล้วนจีอาดิตรัฐกาก็บันดาลจีเมียนจำลวกประได้ประปนประปนสไรเจลันลือเพื่อไอใบกาปีมุกตำนายประได้กองชลบก็มอกโอโยกเต่ากระเทียก็สกจัดลุยรถเจงเต่าไทยโดยจีโลกมูรันจะดามพวกลุยรถเพชรานเต่าไทยจีแดนสำหรับเจ้าโยกเมียพระและเลียจอบหนึ่งคลุ้นเจ้าประสาอมจำชมวะพลาอันเด็ดสะปีบางยนหอกเต้าจีเงียดหนึ่งนวลเชียพ้องก็เต้ากี่ยกต้องสำหรับกับองค์กามเราอันดงปรีงได้ใบปูชโลกเวียมาวโยกถ้าเอาตัวช่วยจินจูนอมบัลไลคุมในกี้เจกิ้งก็กี่ยกต้องได้เวทเวอร์ตรุณกรรมเหมือนไงเหมือนไงสไลโรรุมโป้งตมรำหนึ่งสลับก้นไทกีปีเนี่ยชมวกาหนึ่งกาอ้นมันสับจัดเมาประเทศที่ใบหนึ่งเกเดมักโจรวมจรณาต่อสู้โรโจโรบอกคอหน่อยเจดานจำสองสักหนึ่งปวกไม้กระหอบวิ่งน้องเมียนเนี่ยตะเตี้ยที่จีจราดักย่อมมันจำชมวกตายคลองจำนาวมาดึกครูหนึ่งศาสตราจารย์วิเชลัยเนตยองจำนวนสายสับเนี่ยนอซอลรอตายประมุ่ยเนี่ยรวมดังครูชมวยพ้องกล่าวเดี๋ยวยวนกันกับสกมาบานหายนุไงคายแจ้งแต่กันลองเต้ามวยไงฮะโดยที่มวยน้ำไปปรึกลาก่อนนึกถ่าล้วนบานรั่วมวยไงทีน้าเอ้ยแต่ขย่มร้อนเอาแต่งกระไดเพชรเพย์ต่อสลดมันดังถ่าไงน้าหนึ่งดาวเวนล้วนยุบลาเนียนแต่บานเปรี้ยวัดทศสิทธิ์เนียนีคุณปุกมาได้ช่วยเอาเชี่ยรุ่ยพดอีกรสนะก็มาโดยเนี่ยพ้องได้ชโลกวิโยกเต้ถ้าเอาตัวเรียนสูตรองการเลนุหายก็เปลี่ยนไงวิลมองวิ่งซะแต่ขย่มก็มันพลิกและดาวเกย์สำเลียงอย่างมุดกรามกันเตลได้ขย่มลายดาวนี้เราพวกนี้เราได้ดาวโหดโยกมุนยวนโจลมันติดดังผู้เท้าพะแกะควายกรุบกรุบเตะเราพวกเวียคลายพระเยจวนบ้าบ่าวโดยเนาไอภูมาเพียบเปียตีดย่อมรอนเอาดาวสกเรสังคมคือ hope รวมเมียนจุ่มเนื้อท่าระบอบจมกูดเลเลียแบบนี้ชบาเชียรุเลียอันดอเทียนไงนามวยเชียเหมือนขาดเม็ดย่อมคลาโดยเจจินสุธีศาสตราจารย์ปริญญาบัตรธรรมจิตวิเชียซูนชุ่มศาสตราจารย์ภาษาอังกฤษ
แต่ก็ได้อ้อสังคมขนมชีวิตก็ได้เจ็ดจองก็เธออัตตะเคียดสลับเต๋อขนมชนะมาปันผมบุญร้อยเจ็ดสับหนึ่งปีย้อมส้มจุเรียบถาเกลียวรถเดาจำโรดชนะมาปันผมบุญร้อยเจ็ดสับพรำย้อมเต้าเกี่ยจัดเอาตัวเธอกาขนมโรงเชียงร่วมประจำคุ้มวัดโก้จำง่ายใบกิโลเมตรทางเลิฟแต่มาได้ระบาดนวลเชียโดยสารพยมเมียนจำแนกทางเพลิงอกิสนี้นึ่งจัวจุลวิจิวได้บานเรียนตามสมบัติแต่โตปีศกบรังปีศาลาเออร์เล็กอังสติตุยเออร์โรเปียนอิเล็กทรอนิกมวยติดจวนดับไงเตอร์บานมาจวบมกโกนโกนจบองที่มวยนึ่งประปนมาดองนักไงที่ดับรมใบแค่มิถุนามาเป็นรมบุญรอยจัดสับรมใบเป็นแต่ปู่เชียงคุ้มวัดโกต่อเรือได้ขนมครองบัดดับบ้องเมียนปู่โยเทียทำเอาปีพนมปิ้งจะปู่มาชิมปะต้องประมาณปรำปันเนี่ยนึ่งรถกระเชียงมาไปเครื่องประละได้สมอโจมักน้องอดิตบัดดับบ้องครองแต่เมียนอายดับนังเอาไว้จะมุ่นดับปู่ภูมิเพียเปียยับตื้อสลายปู่โยเทียมาชิมบันสะสัวรุ่ยก็ดึงปู่เชียงไอ้วิลตรลับมาคุมวัดโกวิงปู่มาชิมปะก็เถื่อการจับจองตามคุมสระรุ่ยคลาติดต่อจับกันณภูมิมาเพียเปียยอบตื้อบูรสมบัติหรือตะเก้าปู่บอกเปียหาวกระทาร้องยิ้มตัววิ่งปีเจ้ากัดดานเอาขนมฉบาปีสาวเซาจะปนจิตพนมโตพนมทอมสระมงคลบรีลาติดตัวจับจองกันณดมบอนสหกอกันณสรกกองสลบยกเต้าสำหรับเจ้าได้เจ้าถากบัดปะไอ้พวกเปียยอดหนึ่งกองสลบคละโดยจีอาเมย์ปิจิคีดประจำคุมวัดโกเมียนอาเปาอาเมียนอาปืนบันรับโจรเปรย์ต่อสู้จมวยพวกนิรดัยระโหดดอลยูนโจพวกไม่เชื่อมบันยกปุ่นเนรดัยมาจุมนัวกรุบในขนมคุ้มเพียเปียบทั้งมูลไอการสำลับนอตมีนบรรทออเจโฮไฮเกวียนชอบสลายเรทไงขนมคุ้มวัดโกเมียนเมกองไพเจเนจแจแอบออบจมูกปุ่นเนรดัยนึงดังเอโยกเนนี่โยกเนนุกราวยวนโจลเมกองไพนี้ก็เต้ากองสไวตรานคุ้มวัดโกสมรักยกตบังเจ้านอเปล่าทำไมจิตอดิษฐ์กลุ่มลูกได้มีไรได้กี่เลือกปูนเพื่อจะใส่กระวัดกาเปียกรองบัดดมบองจำนวนสาธิรณารัฐหมายอารุณเนียงเป็นสตาร์จิตีกรุบรับอ่านจำสมสละอำนาจสะเพลเรื่องนนาจิคิตกรระวัลูกศาสตราจารย์หินสีฐานแต่ปนสันบ่าใครเล่าสมจุบเนี่ยเดียดสมโลอุ้มรองเทวราชมัวบะเมลตันตะเมนเตนมันดังเจ็บตะพงรีจะซอแล้วสมัยสมามจังเถื่อไว้อย่าบอกผมป่ะอาคุณป่ะเรียบเรียงอำเภอไร่กาหรือว่าคว้างขนมกาจับกรมสุขาดะกุกหนึ่งรุมเลี้ยกันนะปะประช่างเจ้ากาปิคายวิชิกาสามตัวเม่งคือเป็นประมาณสัปดาห์กล่าวมาฉันก็บานประกาศท่าเก๋หนึ่งจุยพัดเครื่องอุปกรณ์เนี่ยเนี่ยมีคอมพิวเตอร์ฮับชนาลจะดาวบาโกจูบอบานประกาศปรับสาธิรณชนต่อให้ท่าประเทศจันหนึ่งพัดลมจมูกเชียงสามสมุกตั้งตะปีมาซีนทอดรูปมาซีนทอดจมลองรอโฮดอลตุบบอชนาลโกจูบอตระกาทาวิกาอย่างเต็ม50ล้านดอลลาร์สำหรับการบอชนาลจำนวนปีคือบอชนาลเจริญสมาชิกผู้สูงอายุงานที่มาเผยพรำคายกุมภาพันธ์หนึ่งวัชนาจรรสมาชิกสภีบาสภีดำนางเรียกเนื้อไงมาภัยประมุนค้ากากระดาดันหนึ่งหมอกดอกฉันท่าเกมันระวลชีกบาลเลยถ้ากาบัชนาดึงเมียนดำลาพีตรำเต้าสไรหรือยุติทัวเอาไว้เต็นุมักย่อมจำเรียบท่าฉันกำปองตายสำรอกโจรมาสกมาอย่างประโดดได้ขณะนี้บ้างក្នុងប៉ុន្មានឆ្នាំមកហើយទេសចរចិនបានក្លាយទៅជាភ្ញៀវបរទេសរបស់កម្ពុជាច្រើនជាងប្រទេសណាណាទាំងអស់កាលពីឆ្នាំទៅមិញទេសចរចិនមកទស្សនាកម្ពុជាបានឡើងដល់ចំនួន1លានអ្នកបាទគឺក្នុង1ឆ្នាំទៅមិញនឹងចំនួនភ្ញៀវទេសចរចិនកើនឡើង 45% បើប្រៀបធៀបទៅនឹងឆ្នាំ2016
การนี้เพื่อเอาจำนวนติดจ่อบริเตมาลิงสกมายการล้างดอลพรำเลียนเนี่ยบ่าได้ตัวเลขจากอ่อนนิ่งคือจีเรื่องละอ้อสำหรับประเทศจีดโปรเวียบังฮันปีสิกได้เตรากาคางกากอสร้างเฮทารัจนาสมปันสำนองพระเจ้าสมณะสันตากีนการริจมรานในอุตสาหกรรมดอลมโหบจำในบ่าเรื่องพัตตากีอาหารทานไออ่อนนึง ดาวตรงอ้อนี้อาจบ่ปลายเจงจีจุ่มนุ่นกลางเงี้ยสำรับพลกรขมายของสระก็เป็นตาอานิจ้าสระขมายข้างพลกรสำนองบันเทะตะคณงกระดับได้กรรมกรบริเตอต่อหายจีบิเศษปุยยุนขมายใบจะนำเนี้ยตะโรกลางเงี้ยสำนองเฟอร์เราไอ้สระเชี่ยไม่น่าสวิงดาวจุ่มนุ่นขณะนี้บันการล้างดาวเชียงมวยเลียนเนี่ยตะหาย ฮันยิไพทมในวัตเมียนระบบจนเจ็ดเจนคือจำนวนเจนในเจตสจอบดาหาสันให้บานคลายแต่เจนิกุมมาจวนในยืงสลับหาวท้าอันนี้ก็จนเจนหรือก็จนอันตาประเวจันนุงการล้างอยากกู้เอาเพียบเอาว่ายืงนั้นมันตันเมียนตัวเล็กเท่ากาเป็นประกอบเรื่องนี้นั่นแหละเต้แต่ตามการปั้นประมาณระบบในจารกิจ ในมหาอำนาจมวยนุ้งประชีพประจันบ้านนึงกำปองแต่โฮโจมากัมพูชีมอกตั้งที่ลุมเนาเนากัมพูชีดาวเจนบันดาประโมลติงพเจ้าตามบรัยเนี่ยเนี่ยบ่าปัวบรัยสิตีไอ้นงเจ็บิเซนเอากรงประเทศนุเนากอกกงไอ้ขณะนี้เจนก็กำปองตาประโมลติงพเจ้าเวงพเจ้าวิลลาหนึ่งได้เนาปล่อยไปแถมตีบ่า โยตามสกเรติกาปิกซาริยะดับใบหมอกติงพเจ้าในกัมพูชีเช่นบันดักลุยดอลลาร์บ่ารับปันลิ้นดอลลาร์โจมาวดาวิมันปรับอ่อยดังมาการนี้เพื่อเอาลุยดอลลาร์นสกไม้เวียกาเชียอัตเตพารนาบ่าคือเวียหาม ลุยวิจารณ์มาลุยวิจารณ์เต้าทำไรตุลาก็ทะเลจอมเกิดบ้านโยงตามสกิดใดเรกาปีประพุทธดันดาลขณะนี้เจนมารวนเอาสกมาเหม็นไตเจียงปีเลียนเนี่ยลายคือกับปงตาประเจียงจะบุยหนึ่งปุ่นอีกกุมจนยุ่นได้เพื่อจารณ์รวนเอาปดมขณีมารวนเอาปดมขณีมันเลยล้ำ เราตามสตึงตุนเล่บังตุนเล่ทราบเองบ่ากระนั้นใต้ตุนเล่ยังมีใบด่าคือตุนเล่เมกงเล่บาซะนึงตุนเล่ทราบบ้านเรื่องเจนรุกรุลโจมกัมพูชีนุ่งที่มุ่ยโปรเวียเจียตุ่มรับรบเจนตั้งแต่ปีสมัยองโกมาให้ได้จูเจ็ดลูกได้โจมาคุณน้องดับบอนอาซีพีอาคเน ที่ปีรัฐาภิบาลเดริชานคืออาเดริชานขวางเวียบานถูกตรับตามสายเสียนุดับบานพญาโจกับเวียสนาบอกล้วนตัวเลอเจนโดนเนียสังเกตเหมือนละขวางเวียมันหลงง่วงมันได้เอาจะไว้ยุนบอกเวียกำนัดชีวิตจงกรายดาวนอซอลมันประมาณชั่นนำบอกเวียนี้เราโหดเต้าหนุ่นเลยดิฉันให้เต้าเวีย เกี่ยเจนจวบบ่าเราโหดเอาหินกันเจิงเจนขนมเรื่องจุ่มลวดได้สมมติเราขนมสมมติเจนขางตะโบนุติดผ่องไอ้ที่ใบเจนเตาตะโยกัมพูชีบ้านมุนดายุนหนึ่งจับจุ่มน้องเรื่องปังจมวยหนึ่งสหรัฐอเมริกเพราะดำไปเรื่องสากาปีเพลสมมติซีเลนจระสมมติเตาโกเรญี่ปุ่นหนึ่งไต้หวัน สหรัฐอเมริกเตาแตกเปี้ยงเป็นเอาเช่นอาจดับโยไปตึกหนึ่งก้อนเนี้ยขนมสมมติเช่นขังตะวงบานต่างอ่ะได้ปุ่งเรื่องจำนองเปียปันจมวยหนึ่งยุ้นขนมกลบบ่มน้องโยกมูลฐานตัวอักกาหนึ่งเนี่ยเวียเนาดานังไอหนึ่งกำรังบ่าโยมอปราปราหลังวิงมูลฐานตัวเนาดานังหนึ่งกำรังหนึ่งทบสมบัตินะ รัสเซียก็จ้องบานแต่เปิดดาวยุนยลโปรมเอารัสเซียมาปราบในกำรังในดานังนู้นเจนก็
บอกขบาลมือกันยอทมกาปิดามชนะมาปันผลบุญร้อยเจ็ดสับผลบุญกราวิดาลยุนบริเวณตุนเตรียมกัมพูชีโนกราปิเมียนกัมพูชีตุกสำหรับจะยุนปีกรอยขนองเอ้ยเจนก็รัฐนาจังพระดูกัมพูชีจีมัชชะมันดลสำหรับจริจริจตุกน้องประเทศอาเซียนต่อไต่ติดลูกพองบ้านได้สำคัญเช่นมันปรารถนาเอายุ่นบังการสหพันธ์เอ็นดูเช่นระบบวิบาลนุเตปิปรอกต่ออนาคตยุ่นอายหนึ่งคลังคล้าอายหนึ่งเงี่ยต่อคำเช่นบานตีดบ่าทุกเจ็ดมันบานดิฉันเราแต่กาเปียปีเอ้ยได้เพื่อเอากัมพูชีคลายตัวจีเช่นดำดองว่าตอนนี้กระทรวงการต่างประเทศมายื่นเอธิปอลเจนหนึ่งเวสีจุมเร็วกันแต่คลั่งดังคางประไปนี้ดังคางสังคมวิธีรอนาววัตเมียนเจนในเปรปัจจุบันมันปาเปิลหรือครุบวิสัยจีพีเซสังคมสถิติเกตนโยบายหนึ่งปาริธานยังเคยหายทาจำนวนระบบเจนหนึ่งวินิโยกระบบมหาประเทศมุยนี้บางทีเอาแต่มหาประเทศมาพิพิจารณาประจักษ์แล้วนะเฮ้ยก็เศรษฐกิจก็ลังมาเจตีปีนักลงพิพบโลกแต่เฮ้ยเป็นนี่ว่าก็เป็นแต่ข้าวพิซาร์ดอเมริกเจนอัตเมียนนึกอันนึกประเทศน่าได้ครวญโจลเตาบรรดาตุนนู่นเถอะให้การบรรดาตุนหนึ่งจำนวนระบบเจนนึงอ่ะบันเทอร์ไอ้กัมพูชากันแต่ปุ๊บรลุยหน้าตัวทีเพื่อเอามันอาจมีอภิบาลกิจหล่อเพื่อเอาประชังหนึ่งสิทธิ์มนุษย์หายก็นำตัดดัลกาเพื่ออาชีวกรรมหูหายได้บรรดาลอวินิทันเทียนธรรมจีนหรือว่ากัมพูชาเยื่อตะมาดองกรมหุ่นเจนอัตเมียนนึกขมาอินท่าหนึ่งบ่มพลิกบ่มพลายปาริธานหรือว่าประเทศกัมพูชีนู่นเด้ในชนะไอ้บันทากูเอาไอ้ปรุยบารมครั้งนะบาดวัตเมียนเจนในกัมพูชีกุมพงศ์มาเถื่อไอ้ขมายไกรกรอกันแต่โรงกรัวทวนนะตัวติดเพราะยังดูปอดเมียนเจนยึกย่อยหากกรมหุ่นเจนบัญชบามโยกในทีหรือว่าเนสโรคไซจงกาได้เมียนปุติเฮียนซีชนูลว่าตุติเฮียนขมายนึงเจี๊ยไดจึงถือบามเนสโรคไอ้ก็ปราชบับปริบไซโดยเจี๊ยถือพลังได้มันล้ำถือพลังได้เรื่องนี้มันเข้าปีสมัยสังคมสมัยเซียนุชนำหกสปลายดาวการเรื่องเราสมโลดในเรื่องเราบัดบองอ่ะเมซีเซสมีนะสมัยนู้นวายขาดโจดายโจจึงนี่ผมเพื่อบ้านเนี่ยสลบว่าแต่สับไงเนื่องว่ามันเมียนขมายกระหอบไม่นาตีหายคือเนี่ยนามาเฉลี่ยโอกาสดำไปผมพอเลยขมายกล่าวลายอย่างที่กรรมกรกรรมการนี้มือจำนวนทมก็กระเอากระหายพิการได้มาจ้ารงจะมันกรุบตามเปียสัญญามันกรุบตามฉบับการเงี้ยฉบับผลกรรมหายคลาก็บัดเวียรถกิจมันพร้อมบ้างประคายประทังไงเอากรรมกรยังเคยเรื่องอ่อนแต่นังการจีนย่อยย่อยป้าปัญหาอ่อนนี่อาจดอสลายบานดอยวิธีนาบ้าเรื่องอ่อนนี่วิจิพิรกิจระบบรัฐาภิบาลระบบเมดักน้อมบ้าเมดักน้อมกิตาพอลประยายตลครูนพอประหยัดกรมกรุซาหนึ่งปะปู่ขลวนโดยนำสกมายยึงแอดเมนพลาวเอาไว้ดอสรายปัญหาในบานุเต้เพราะเกอดดอสรายเวตลแต่ดูไม่ดังนำเจงบาสมนัวคือนำดอดได้ถอยยังนะดูบานุบาดลุกแน่นิ่งไม่ได้สดับเชี่ยปิเซบองโพนสกมายกูแต่คิดบาสวาสไวน์โรวิธีโดยคุณไออาจเฟอร์ไว้บานคลักมาขยมเอาขยมเถื่อขยมก็บานแต่จังออลปรับแต่ขยมมันอายตัดเถื่อจุ่มนัวบองโอนตัดเถื่อเจี๊ยกลุ่มรูเอาลงเนี่ยเนียงถือตามถือตับตามไอ้หนึ่งบานโนเต้บานเมียนเนี่ยสตับมันเนี่ยอาเจ้าไปหาขยมตาบ่า
chúng ta sẽ chấm ràn mầm. Vì bất cơn ai rồi hốt với thà, nhóm nâng cũng nít đôi chông sral, rê cho rê la ngất nâng nô. Mà đoàn thay chê, mà đoàn thay cho, hãy ban tầm mọt, ban tầm trăm phần dụ. Phạm ở kê thơ, tại khuôn ái, mình hiên thơ. Đôi chìa ai rốt cầm phương sniper, dù tổ lốp bánh của ba thơ khiết của đề rì chán. Ta à chào rụng nít thà, nhóm mình hiên thơ. Rứa mình hiên mình chun côn khmui và nhóm ở tổ thơ, rừng ở nâng sắc. Ban tầm phần dụ nè đợt tây ở thơ. Khi thà ở khla hàn khuôn ai mơ, trai miên kì dục tầm rạp tàm. Miền cầm lăng ấy nà, tầm spi cầm phương nô. Rương bèm ni, mình chăm bạch sài tòp của bạn. Rốt nhằm tập bình dồn tà hai thà mà nụ dưỡng về miền tuôn tì khó khó khía. Nóng ca to su cực rộp hệt, vì tớ ta chạy càng nghe khía thơ tam chùm niên. Tam bẩm nâng, rồi bà mẹ mẹ bà. Nè ai bù kè bánh, kì túc xâm rạp bánh. Bà bù kè khô sna, kì túc xâm rạp ai đa khô sna. Nè bù kè đất nóm, kì ai đất nóm. Ở lúc này nên cái tìm mẹ trái cô chùm hồ bọc còn dương, nâu đã đài là thế. Cứ dương mình cập bấy chô tớ bọc nào, nâu không cả lạ thế xa bạp sập ngay ní hả bà. Nông lẹ khăn đôi sập ngay, tớ bọc nào mà rối đó, có chanh viên tăng mà rối đó, tớ bọc nào tớ ấy mà anh chẳng lộ. Bà rạp nà vây vây tớ, oh, thật nâu, kraum cả cực krong cả căn cắp rồi bọc bụng mà nó chẳng ráy. Vụ vì trong thà sấy của bạn, trong thơ sấy của bạn. Cứ sạch nâng bàl văn vào vụ việc đã hỏi, nhưng dường tôi chủ rùm bọc nào chút à. Nhưng khi thà, bà chú mùi krom na đã chia sự trâu nâng vía, vía cả dục cho bắp màu ăn đủ vật, xâm rạp bọn krab krom nụ. Rên ta lục cầm dục khá thì dễ thà giả rất ám rích. Bọn riêng lô gọi trẻ to xú, và đùa rụng lung ra thà bị bá, cứ thơ cả pháp đô ra thà bị bá, tam vị thi à hân xa. Nếu có chào cầm giật khà thà, có bọt chịt, chẳng thơ bạ đi vật bồi nà nụ. Rôm tiền chào giá rượt ám rích, và thà nấu bị kháu, bạ đi vật bồi nít tiệt phòng. Cơ bên tai, khi nông ca rơ nây rơ bò hạt đạch, mà tế pháu, នរោត្តមរណរិទ្ធដែលទ្រង់បានប្រកាសក្តីក្តែងសុំជំនួយអំពីប្រទេសចិនពូអាខ្វាងវាថាអត់អីទេហើយក៏មិនមានធ្វើការស៊ើបអង្កេតអំពីរឿងនេះអ្វីទាំងអស់ទាំងដែលការសុំជំនួយពីបរទេសវាខុសច្បាប់បោះឆ្នោតបាទចិនជួយហ្វុងស៊ិនពេចពូអាខ្វាងវាមិនថាអីទាំងនេះ รสไรต์ตาหนึ่งเลือกอัมบายกับบาลเวียบ่าในจังอังแต่แปรเตะไปจังบอกแปรบ่าฉบับดาวิธีน้ากับบาลดูชนะยังมันกับใบจะรวมกาบอชนาทไล่เราไปนี่วิธีนาการสำหรับต่อสู้นึงเวียนเมียนจานบ่ามันเอาเรื่องนั้นจานย่างมันเมนเข้มโดยจงสรอลนู่เต้กระนั้นเข้มเลิกโยกเมาจุ่มเรียบปีวิธีเซ็งเซ็ง เพราะเวียนจานวิธีเธอบานนุ่งเวียนเหม็นถ้าเตาแต่ปะดิบวัดปัวแต่มวยรู้ใจหนุ่มหลายหรือจังเฮาใจกับบานได้ยังเธอปาตุกรรมบ่าเธอเจียมหาปาตุกรรมปิงมาประเทศปัสสัญญาอ้ายก็เฮาขมาถึงอ้อยมาเธอปาตุกรรมบ้านมาเธอบ้านเชิญยังไงมาถ้ารวงจำเอาเมดักน้ำกี่เมาส์กี่เมียนวิธีมันเก๋เก๋แต่โตขณีเต้าให้ นัดเคลียร์เธอปาตุกรรมหรือว่ามันจังได้ก็บ้าเบาตำรองบ้ากับยวนมันบัดเตอร์เธออับปะกงอับปะกุมไปได้คือบ้าโนนมปิงหนึ่งหมอกราวหลังตาเวียมันปลาใส่เบมมาเผยมุยยังนึงเต้บังเต้บังด่าลืมบังกับบ้าปู่เวียคนไอ้เต้บ้าบ้าเบากับยวนกับเจนกับปัวขวางเพื่อบานตาบ้ามันจังได้ปลาอาวุธ เสียงเดียดกับบานได้เหมือนกับเพลิงสไนเปอร์บังตัวเริ่มบังกับบานผู้เวียบานึกมาเสียงเยอะบังบานเถอะบานมันเป็นเข้มเป็นจุ้งเต้เข้มกันได้ปรับวิธีแบบปรับเพลิงจังเฟิร์สเฟิร์สผมจังเฟิร์สให้เต๋อแบบประตูเต้ชอบสหการแบบจุ้งมวยหนึ่ง
รัฐาบิบาลเวียชบมองปวนชบไอ้ตัวอ่ะแต่ยังทั่วบ้านเด้ทั่วบ้านทั่วเต้าก็เอาท่า civil disobedience มันพร้อมมองปวนไอ้เวียว่ามันนี่เยี่ยจะมวยปูเวียมันเตะโต้งหนึ่งปูเวียตัวอ่ะป่าดีไซน์ไอ้พร้อมขี้เต้าประกอบหน้าเขียนแต่หน้าฟืนจังบาลนุตีดิฉันเองการเยี่ยดบอกยังต้องอ่อนนึงก็บานตายหมดลงล่างลงล่างแต่ปนึงพอดมาทั้งไงตีดบ่าเรื่องเบี้ยก็แต่ปนึงบ่าอย่างนากระดอยเบี้ยกิจสมนาบรรลุเนี่ยจังหาวทาปัญญุโดยพลอยจอยใส่หม่อมจุ่มราวนึงก็ส้มเชื่อยมาจังหาวใส่ก็หาวเต้าเพราะนี่เจียประเทศไร This is a free country ส้มจุ่มเรียบเรียแต่ปนึง